몸을 가볍게 하고 인생을 즐기고 더 많이 웃고 일에 너무 열중하지 마십시오. 케네스 브래너 내 자신의 불행을 생각하지 않게 되는 가장 좋은 방법은 일에 몰두하는 것이다. 페토벤 작은 기회로부터 종종 위대한 업적이 시작된다. 데모스테네스 최고에 도달하려면 최저에서 시작하라. B 시루스 시간이 모든 것을 말해준다. 시간은 묻지 않았는데도 말을 해주는 수다쟁이다. 에오리피데스 좋은 희망을 품는 것은 바로 그것을 이룰 수 있는 지름길이다. 루터 실패는 잊어라. 하지만 그것이 준 교훈은 절대 잊으면 안 된다. 하버트께서 오늘 하나는 내일 둘의 가치가 있다. 벤자민 프랭클린 하루의 가장 달콤한 순간은 새벽에 있다. 윌콕스 당신의 하루하루를 당신의 마지막 날이라고 생각하라. 호라티우스 빨리 가고 싶으면 혼자 가고 멀리 가고 싶다면 함께 가라. 아프리카 속담 내일에 아무런 도움이 되지 않는다면 당신의 과거는 쫓아버려라. 오슬러 승자는 시간을 관리하며 살고 패자는 시간에 끌려 산다. 제이 하비스 승리는 가장 끈기 있는 사람에게 돌아간다. 보나파르트 나폴레옹 성공이란 절대 실수를 하지 않는 게 아니라 같은 실수를 두 번 하지 않는 것에 있다. 조지버나드 쇼 기회를 찾아야 기회를 만든다. 패티 앤슨 오늘을 붙들어라. 되도록이면 내일에 의지하지 말라. 그날 그날이 1년 중에서 최선의 날이다. 에머슨 언제나 현재에 집중할 수 있다면 행복할 것이다. 파울로 코엘료 작은 기회로부터 위대한 업적이 시작된다. 데모스테네스 세상을 움직이려면 먼저 나 자신을 움직여야 한다. 소크라테스 오늘이라는 날은 두 번 다시 오지 않는다는 것을 잊지 말라. 단테 큰 성공은 작은 성공을 거듭한 결과다. 크리스토퍼 몰리 가장 높이 나는 갈매기가 가장 멀리 본다. 리처드 바크 아는 것이 힘이다. 베이컨 아는 것이 힘이다. 베이컨 인생의 뜻을 세우는데 있어 늦은 때라곤 없다. 볼드인 나는 칭찬 한마디면 두 달을 살 수 있다. 마크 트웨인 오랫동안 꿈을 그리는 사람은 마침내 그 꿈을 닮아간다. 앙드레 말로 승자는 시간을 관리하며 살고 패자는 시간에 끌려 산다. 제이 하비스 우는 용기를 내는 사람의 편이다. 베르길리우스 만족할 줄 아는 사람은 진정한 부자이고 탐욕스러운 사람은 진실로 가난한 사람이다. 솔론 성공은 실패 가능성과 패배의 위험을 무릅쓰고 얻어야 한다. 위험 없이는 성취에 보람도 없다. 레어쿠로 계획이 없는 목표는 한낱 꿈에 불과하다. 생택지 페리 나만이 내 인생을 바꿀 수 있다. 아무도 날 대신해 줄 수 없다. 캐럴 버넷 아무것도 하지 않으면 아무 일도 일어나지 않는다. 키시미 이치로 시간을 지배할 줄 아는 사람은 인생을 지배할 줄 아는 사람이다. 에센 바흐 건강은 제일의 재산이다. 랄프 왈도 에머슨 기회는 새와 같은 것 날아가기 전에 꼭 잡아라. 스마일즈 꿈이 없다면 아무 일도 일어나지 않는다. 칼샌드버그 성공은 꿈꾸고 믿고 대담해지고 실천하는 데서 오는 것이다. 존 디줄리어스 3세 할 수 있다고 믿는 사람은 결국 그렇게 된다. 샤론 드꼴